신경쓰지마요 신경쓰지마요 정원으로 와요 색색의 보성 꽃과 노릇이 다 달콤한 우리 두사람 양아영씨 비교적 어려운 노래인데 잘 넘어오셨습니다 양아영 좋아요 자 다시 우리 성우 선후배입니다 룰레 돌려주세요 멈춰 오렌지캐라멜 상하의 로맨스 빠졌나봐 빠졌나봐 러비 마이 고이 빠질거야 빠질거야 너의 마음도 오늘 반도 내일 반도 만난 마 고이 100%나녀도 베이비 아아아아 내꺼 해줄거지 베이비 아아아아 보고 싶은데니마 베이비 샥샥샥샥 나의 샹 아이폰 차쿠차쿠 딱 하나 베이비 샥샥샥 대체 넌 뭐야? 불쌍불쌍 날 울려 울쌍불쌍인데 어떡해 제가 아직 몰라요 아직 몰라요 이 팀이 성공해야 우승이고요 만약 실패하면 두 팀 최대결입니다 두 분 나가세요 좋은 기회가 왔어요 여기서 혜인이 씨와 양하영 씨 성공하면 우승입니다 좋은 기회 잡았습니다 잠깐만요 지금 결승이 시작한 지 약 7분이 흘렀네요 흘렀네 정확하시네요 슬로우로 붙여야 되나 우리가 결승을 진행하도록 하겠습니다 룰레 돌려 주세요 스톱 조덕배 그댕배 행복해요 굉장히 야인이세요 저는 정말 꼭 한 번 뵙고 싶어요 야인 조덕배 예 스톱 스톱 바다 가면 되돌아 뛰어가고 저다보면 하늘만 바라보고 내 맘을 모르는지 알면서 그러는지 시간만 자꾸 자꾸 흘러가네 스쳐가든 내 곁을 지나가고 돌아서서 돌아서서서 모른척 하려해도 내 맘에 스톱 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 아이처럼 뛰어가지 않아도 나비 따라 떠나가지 않아도 그렇게 오래오래 그대 곁에 남아서 강물처럼 그대 곁에 흐르리 뛰어갈텐데 날아갈텐데 날아갈텐데 그댄 내 맘에 들어오면은 들어오면은 자 이렇게 해서 자 이리 오세요 이리 오세요 나오세요 자 이번 주 우승 양하영 헤이리 베스트 커플쌍 베스트 커플쌍 나아라 배한성 서유리 한우 보양 세트를 선물로 드리겠습니다 축하드립니다 한 번 웃어주세요 안녕하세요